사람은 두 가지로 나뉩니다. 말하는 사람, 그리고 자신의 삶으로 증명하는 사람입니다. 세상에는 수많은 조언들이 있죠. 열심히 살아라, 포기하지 말아라, 성공하려면 이렇게 해야 된다, 저렇게 해야 된다. 와, 정말 다 좋은 말입니다. 틀린 말은 하나도 없습니다. 그런데 여러분, 이상하지 않습니까? 그렇게 많은 말을 듣고도 우리의 인생은 도저히 쉽게 바뀌지 않습니다. 그죠? 신기합니다. 왜일까요? 그 말들이 삶이 아니기 때문입니다. 머리로 만든 말은 가슴을 움직이지 못합니다. 그죠? 오늘의 주인공은 다릅니다. 이 사람은 말을 하기 전에 자신의 인생을 먼저 던진 사람입니다. 단 하나의 질문을 붙잡고 평생을 걸어간 사람. 나는 누구인가? 이 세상은 무엇인가? 그리고 그 끝에서 단 한마디를 남깁니다. 산은 산이요, 물은 물이로다. 너무 짧은 말입니다. 하지만 이 한 문장은 수많은 사람들의 인생을 흔들어 놓았습니다. 왜냐하면 이것은 말이 아니라 삶의 결과를 만들어 냈기 때문입니다. 자, 300일 프로젝트. 오늘 이야기의 주인공, 대한민국이 존경한 수행자, 성철 스님을 소개하도록 하겠습니다. 성철 스님은 1912년 경남 산청에서 태어나셨습니다. 본명은 이영주. 어릴 때부터 머리가 비상했고 특히 수학과 과학에서 뛰어난 인재였습니다. 당시로는 공과대학 진학을 준비했던 엘리트 코스를 걷고 있었습니다. 지금 기준으로 보면 이미 인생은 정해져 있었죠. 좋은 대학, 안정된 직장, 성공, 누구나 원하는 길이었습니다. 그런데 그는 그 길 앞에서 멈춰서게 됩니다. 이게 전부인가? 남들이 앞으로 달려갈 때 그는 뒤를 돌아보는 사람이었습니다. 그리고 그 질문은 점점 더 깊어지게 됩니다. 나는 왜 사는가? 그는 책을 읽고 공부를 했지만 답을 찾지 못했습니다. 결국 깨달았습니다. 이건 지식으로 해결할 수 있는 문제가 아니다. 그리고 그는 모든 것을 내려놨습니다. 세속적인 성공을 버리고 불가로 들어가게 됩니다. 그는 본격적인 수행의 길에 들어섰습니다. 그의 수행은 보통이 아니었습니다. 경남 합천의 해이사를 중심으로 수행을 시작했고 이후 전국의 산중, 선방과 암자를 떠돌며 수행에 몰입하게 됩니다. 특히 깊은 산중 토굴에서 장시간 좌선을 이어가며 인간의 한계를 시험하는 수행을 이어갑니다. 잠을 거의 자지 않고 말을 끊고 오직 자신과 마주하는 시간, 이것이 몇 달이 아니라 몇 년 이어지게 되죠. 이 시기 그는 장좌불화, 즉 눕지 않고 앉아서만 수행하는 극한 수행으로도 유명했습니다. 눈도 필 산 속에서도 혹독한 추위 속에서도 그는 멈추지 않았습니다. 대부분의 사람이라면 며칠도 버티기 힘든 환경이었습니다. 하지만 성철 스님은 끝까지 밀어붙입니다. 왜였을까요? 그는 적당히 알고 싶지 않았기 때문입니다. 진짜를 보고 싶었기 때문입니다. 그리고 마침내 깨달음에 도달합니다. 어느 순간 모든 것이 무너지고 동시에 모든 것이 또 보이기 시작했습니다. 복잡했던 세상이 단순해지고 흐릿했던 것이 또렷해집니다. 그가 남긴 말, 산은 산이요, 물은 물이로다. 이 말은 설명이 아니라 결론입니다. 그는 있는 그대로를 본 사람이었습니다. 이후 그는 다시 세상으로 돌아오게 됩니다. 해인사의 조실로 추대되며 한국 불교의 중심 인물이 됩니다. 전국에서 사람들이 몰려오기 시작합니다. 정치인, 기업가, 지식인까지 그의 가르침을 듣고자 일사천리로 찾아오게 됩니다. 왜일까요? 그의 말이 아니라 그의 삶이 그 말을 증명하고 있었기 때문입니다. 그는 끝까지 수행자의 길을 놓지 않았습니다. 권력에도 명예도 관심이 없었습니다. 오직 수행자의 길을 걸었습니다. 그리고 1993년 경남 합천 행인사에서 조용히 열반에 듭니다. 마지막까지 수행자로 살다가 수행자로 생을 마감했습니다. 여기서 우리가 반드시 봐야 할 것이 있습니다. 성철 스님의 삶에는 세 가지 힘이 있습니다. 첫째, 본질을 끝까지 파고든 집요함입니다. 대부분의 사람은 질문을 시작하지만 끝까지 가지 않습니다. 조금 힘들면 멈추고 어느 정도 알면 만족하게 되어버리죠.
하지만 성철 스님은 나는 누구인가 라는 질문을 평생 놓지 않았습니다. 답이 나오지 않으면 더 깊이 들어갔습니다. 중요한 것은 하나입니다. 끝까지 갔느냐입니다. 둘째, 삶으로 증명할 리더십입니다. 우리는 말을 쉽게 합니다. 하지만 그 말대로 사는 사람은 많지 않습니다. 그래서 사람들은 말을 믿지 않습니다. 그런데 성철 스님은 말이 필요 없었습니다. 그의 삶 자체가 메시지였기 때문입니다. 그래서 사람들이 움직였습니다. 리더십은 설득이 아니라 증명입니다. 셋째, 내려놓음의 힘입니다. 우리는 계속 더 가지려고 합니다. 돈, 명예, 인정, 성공. 하지만 그는 완전히 반대로 갔습니다. 버렸습니다. 욕심을 버리고 집착을 버리고 자기 자신까지 내려놓았습니다. 그 결과 오히려 더 커졌습니다. 사람들이 찾아오고 영향력을 더 커졌습니다. 핵심은 이것입니다. 놓을 때 비로소 보입니다. 우리는 계속해서 쥐려고 합니다. 좀 더 가지려고, 좀 더 잘 되려고, 하지만 그를 말합니다. 버려라! 지금 당신이 붙잡고 있는 것이 무엇입니까? 그거 하나만 내려놓으면 인생은 완전히 달라질 수 있습니다. 자, 여러분, 300일 프로젝트, 오늘도 한 사람의 인생을 통해서 또 배우게 됩니다. 구독과 좋아요, 공유는 제게 큰 힘이 됩니다. 저에게 힘을 좀 많이 보태주시기 바라겠습니다. 배준하 TV는 힘들고 지친 여러분들께 힘과 용기와 에너지를 팍팍팍 드리도록 하겠습니다. 종교인 이야기 두 번째인데요. 내일도 아주 존경스러운 종교인 여러분 기대해 주십시오. 내일도 쭉쭉쭉 달리겠습니다. 나무아비 타불 관세음보살. 여러분들도 화이팅! 배준하 TV도 화이팅!